శ్రీకాళహస్తి ఆలయంలో గన్ మిస్ఫైర్ ఘటనలో సుబ్రహ్మణ్యం అనే కానిస్టేబుల్కు గాయాలయ్యాయి. డ్యూటీలో ఉన్న సుబ్రహ్మణ్యం వెపన్ డిపాజిట్ చేసే సమయంలో ఈ ప్రమాదం జరిగినట్టుగా తెలుస్తోంది. ఆలయం రూఫ్కు బుల్లెట్ తగిలి రాయి కానిస్టేబుల్ చెవికి తాగడంతో చిన్న గాయమైంది. ఏఆర్ డీఎస్పీతో పాటు శ్రీకాళహస్తి డీఎస్పీలు ఘటనపై విచారణ జరుపుతున్నారు. రాత్రి 7:30 గంటల సమయంలో కంచు గడప వద్ద ఆలయం తలుపులు మూసి గార్డ్ రూమ్లో వెపన్స్ డిపాజిట్ చేసే సమయంలో గన్ మిస్ఫైర్ అయింది. ఈ గన్ మిస్ఫైర్ పై శ్రీకాళహస్తి ఆలయ ఈవో చంద్రశేఖర్ రెడ్డి స్పందించారు. ఘటనపై విచారణ జరుపుతున్నామన్నారు. శ్రీకాళహస్తీశ్వర స్వామివారి దేవస్థానం మామూలుగా 7:30కి అట్లా క్లోజ్ చేస్తాము. 7:30కి టెంపుల్ క్లోజ్ చేసి బయటికి లాక్ చేసి కంచుగడప నుంచి బయటికి వచ్చిన తర్వాత ఒక ఏఆర్ కానిస్టేబుల్ సుబ్రహ్మణ్యం అతను గార్డ్ డ్యూటీలో ఉన్నాడు. ఆయన ఆ వెపన్ని బయట అంటే కంచుగడప టెంపుల్ అవుట్ సైడ్ టెంపుల్ 4 గోపురాల మధ్యలో ఒక గార్డ్ రూమ్ ఉంటుంది. ఆ గార్డ్ రూమ్లో వెపన్స్ డిపాజిట్ చేసుకుంటూ ఉంటారు. ఆ చేసే సమయంలో మిస్ఫైర్ అయింది. మిస్ఫైర్ అయిన తర్వాత ఆ ఇన్ఫర్మేషన్ మాకు తెలవగానే ఇమీడియట్గా పోలీసు వాళ్ళకి చెప్పడం జరిగింది. పోలీసు వాళ్ళు వచ్చారు. ఏఆర్ డిఎస్పీ వారు, లోకల్ డిఎస్పీ, సిఐలు అందరూ వచ్చారు. వాళ్ళు ఇన్వెస్టిగేట్ చేస్తున్నారు. అయితే ఆ కానిస్టేబుల్ కూడా ఎటువంటి ప్రమాదం ఏం లేదు. చిన్న స్క్రాచ్ ఇంజురీ లాగా జరిగింది. ఆ సీన్ చూస్తే అది ఫైర్ అయిన తర్వాత పైన రూఫ్లో ఉన్న రాయి పగిలి ఆయన చెవుకి తగిలినట్టు అనిపిస్తుంది. ఇన్వెస్టిగేషన్ జరుగుతూ ఉంది.